โกนเหยียบจำสะเพอเหยียบจำไอ้ยำบายหัวจำอมซูต่อติดต่อปีออกติดอ่ะปีจะน่าอ่อยตอนยำบายโกนเหยียบจำสะเพอไปตกสนะจำหัวอมซูไอ้ลูกตาดำเมาส์นะทาโกนนึงเรียนแจไอ้หายนะไอ้โกนเห็นบานดอนาดอนในเอาลูกตาเคยติเกียดอุดแผลลูกตาลือเนอลูกตาจังซัวปีโกนสกสบายออดจังนะโกนนะจังยำบายหายไอ้หายอมซัวนะโกนนะยำบายอ่ะยำบายหายให้ผักไม่ยำบายเหมือนไอ้เก๋ตรงนี้โกนนี่ตัดซีอิ๊วโบวิฮอลเลยสัตว์สัตว์ยังซอปีปีดอมเยี่ยมตายบานยำมะจานิโกนสกนีไอ้มาได้เธอมาโฮมหาเอาโกนย้ำจะตัวปีกอดย้ำบายหายไอ้หายยมหนังสัวกอดจ้างานเยอะก็งานตุสนาปีกาเรียนโซดบอกขมุยขมุยจะได้กดเรียนบานแจกปนาหายให้ยมจือทาขมุยอย่างปีปฏิชลาดนะจะกดคอมปรังเรียนโดยซาตายลูกตาลูกใหญ่ก่อนจีเนี่ยบังเรียนกดพองจะดีไอมาได้ขยมแจกซอเตบานลูกตาลูกใหญ่ประตูจีจ่าหายกระดอยกระไดตายลูกตาลูกยายนแต่ช่วยบังเรียนจ่าใจโตโตหอยเมียนจุ่มในหิจีให้เพื่อเชิญก็เชิญแต่เนิ่นน้าอ้นเนยแต่ตาใหญ่ไหมแต่ตาอ๋อจังเนาะให้คนไหนจะลุ่มจะโดนเต้ก็เนยแต่ตาเต nơi có hả ai đây con trai nữa trai đây ngày sau con sấy bừ
โกนตกนี่บัดตะขีกรอบันตายกอดฉลาดฉลาดนะให้เคยทามันเนี่ยมันเนี่ยเรียนกับปากกาจะจีบิเซโกนใส่บองเห็นปากกายนะไอ้คนเองจิตจิตอ่านสะเพออมสนับนะคนนะจ้าแล้วมาบายมาโอนใส่เวงมาคนมาคนใส่บองเวงมาสู้คนใส่บองติดนะคนนะต่อไอ้เมียโอนยำบายสนะไอ้นี่โอ้บายจานเตี้ยเลยโอ้กินยำหายกินไข่บายจานเตี้ยเคลียนคลังนะคนนะเคลียนคลังแล้วคนไอ้คนยำใบปานาตาสัวสกนีปานานะคนนะยังสนสนาเคลียนติดดำใบเอาจากจุ่มหน่วยนั่งกดฉับบานชีพให้จำแวะจงคอยบองสัวคนใส่ยังไงนะยังไงเลยจีดโป้งจะจะมีสัวโอนใส่จะจีดโป้งยำส่งสำเนสำนาจีมวยโอนใส่ติดสันได้ซาแต่ไงนี้ខ្ញុំមានទឹកប្រាក់របស់អ៊ំប្រុសតាំងកំលៀកនិងអ៊ំស្រីតែស៊ូឡាងរួមជាមួយនឹងកូនចៅជាទីស្រឡាញ់របស់អ៊ំទាំងពីរដែលគាត់ជាសប្បុរសជនខ្មែររស់នៅទីក្រុង Los Angeles រដ្ឋ California សហរដ្ឋអាមេរិកចាគាត់បានផ្ញើទឹកប្រាក់តាមរយៈយើងខ្ញុំធ្វើបុណ្យធ្វើទានជូនមកដល់ប្អូនស្រីសុកនីឥឡូវជាដំបូងចាជំរាបសួរអូនហើយបន្ទាប់ពីធ្វើមហូបឲ្យកូនទទួលទានហើយហើយចង់សួរពីអារម្មណ៍អូនតិចមើលឥឡូវនេះឃើញមានតៃពោះទៀតត្រូវហ្នឹងហើយហើយតៃពោះហ្នឹងប្រហែលខែហើយចូលក្បាល5ចូលក្បាល5ហើយណោះចាហើយកូនមានបានទៅរៀនទៅសូត្រនៅកូននៅសាលាអត់បានបើកឡាអត់បានបើកទេណោះហើយចង់សួរតិចមកស្រុកភូមិណែអូនស្នាក់នៅហ្នឹងឈ្មោះអីឃុំអីភូមិអីទៅឃុំស្រុកខេត្តកណ្ដាលហើយអូនឈ្មោះអីឈ្មោះសុកនីអាយុប្រហែលហើយឆ្នាំនេះ43ឯណោះហើយស្វាមីគាត់ធ្វើអីធ្វើសំណង់ណាហ្នឹងហើយឥឡូវគាត់មកញឹកញាប់ដែរទេលេងអីឯណាគ្រួសារឥឡូវអឺម្ដងម្ដងធម្មតាទេណាកុំឲ្យតែមានការវាយដំច្រាំធាក់វាជាការល្អតែបើសិនជាគាត់តែយើងឈ្លោះនឹងងាត់តិចតួចអីវាជារឿងធម្មតាគេថាចានក្នុងរាវតែងតែរំដំណាផ្ទះអ្នកណាចង្គៀងផ្ទះអ្នកណាអ្នកនោះភ្លឺហើយមួយទៀតបើសិនជាយើងមានភ្លើងតោះតែយើងចេះបន្លត់ភ្លើងណាកុំឲ្យមានភ្លើងហើយយើងកុំយកសាំងទៅចាក់ថែមលឿឯងពេលគេខឹងយើងដើរចេញទៅហើយបើពេលយើងអារម្មណ៍មិនល្អយើងដឹងថាយើងនិយាយទៅគេថ្នាក់ចិត្តយើងក៏ដើរចេញទៀតទៅចាញ់គេប្រសើរជាងយើងឈ្នះមានរឿងណាហ្នឹងហើយដើម្បីសុភមង្គលឲ្យមានសេចក្តីសុខតើតែយើងនឹងចេះអត់ធ្មត់នៅណាចាឥឡូវថ្ងៃនេះបងក៏មានទឹកប្រាក់ពីអ៊ំប្រុសកាំងកំលៀកចានឹងអ៊ំស្រីតែស៊ូឡាងរួមជាមួយនឹងកូនចៅរបស់គាត់ទឹកប្រាក់នោះចំនួន $40ស្មើនឹង160,000រៀលណាបើណាយកមកបកគលជូនអូនដោយផ្ទាល់ដៃហើយបន្តិចទៀតនេះខ្ញុំនឹងយកទឹកប្រាក់ដ៏មានតម្លៃរបស់អ៊ំប្រុសនិងអ៊ំស្រីព្រមទាំងកូនចៅដែលពីមុននឹងក៏ធ្លាប់ជួយដល់ក្មួយក្មួយទាំងអស់ឲ្យទិញសម្ភារៈសិក្សារបស់កូនឯងណាមានតាំងពីក្តារឈ្នួននេះចាហើយក៏មានសម្ភារៈសិក្សាមានទិញសម្លៀកបំពាក់ស្បែកជើងអីណាអូនណាឥឡូវនេះថ្ងៃនេះគាត់មើលឃើញជីវិតគ្រួសារប្អូនគាត់អាណិតគាត់ក៏ឲ្យខ្ញុំនឹងយកទឹកប្រាក់ដ៏មានតម្លៃរបស់គាត់នឹងយកមកប្រគល់ជូនប្អូនគ្រាន់ឲ្យប្អូនបានចាយវាយណាហើយមានផ្ទៃពោះនឹងគិតទៅឆ្លងទលេនៅណានៅវិហារលួងហ៎មណ្ឌលសុខភាពគេហ៎ឬក៏មិនពេទ្យគេពេទ្យរដ្ឋឯកជនពេទ្យរដ្ឋណោះចាហ្នឹងហើយឥឡូវនេះថ្ងៃនេះខ្ញុំមិនវែងឆ្ងាយទេបើណាចានេះគឺជាទឹកប្រាក់ចំនួន $40ស្មើនឹង160,000រៀលដែលខ្ញុំទទួលបានមកពីអ៊ំប្រុសចាកាំងកំលៀកនិងអ៊ំស្រីតែស៊ូឡាងព្រមទាំងកូនចៅរបស់អ៊ំជាសប្បុរសជនខ្មែររស់នៅ Los Angeles
รัฐแคลิฟอร์เนียสหรัฐอเมริกจากกฎบานอุปถัมภ์จิตตประนีดำใบเอาขยมนั่งโยมอบจูนดอกใดโอนใส่สกนีนะเอากอดโยเลยโยกะนังเต้ขอนจิ้งจำโกนนังใจวีกุดกุ้งชีวิตครูซาบอกกอดจากอะไรนี่ออนไอจะตัวตักประนีนะเปิ้ลนะนี่ตักประจะตัวโยจากไอประตัวปีออนไอตัวบานตักประปีอมเพราะตังกำเลี้ยนังอมใส่ตายสุล้างรวมจีมวยหนึ่งโกนใจหรือบอกกอดหายตาโอนใส่เมียนเปียปิดไอ้ดำใบจูนโปใจแต่ดอมจางจมหน่วยปะจางจูนโปอมันอมใส่สองโปยังโกนกอดแต่อ้อสองตุ๊กตาเสร็จไรสองมันจมร้ายรอสี่เมียนบานไรสองออกกลมกรุบยางแต่อ้อแต่อมบางจูนตาเป็นสักไรขาวอายอ้อโกนแต่อ้อบางเรียนบางโซ่แต่ยังสมออกคนในอุปถัมภ์มอยังแต่งอ้อยังติดกองยังไอ้ยสมออกคนจัดเลยกับพ่อได้มันก็ดอกกองถึงกองลอยน้ำลอยน้ำมีหมดบ่อโรซีจะโฮดบ่อสักนายจะมีกองสมออกคนบ่อโรซีเลี้ยงบ้านจุกใจสุดเลยสักอย่างร้ายนังไงไอ้สบายจัดได้ปะสบายจัดนะเปิ้ลเนาะจานี่คือจีพอบอลนะได้โอนตัวบ้านปีมาจากจุ่มนวยนะเปิ้ลนะไอ้ยังนามิ้งจาสัมปีบอลเหม็นเจตมีนมีนเนี่ยนะเนี่ยคลาดบ้านโดยโอนเตนะดันจังเคยโอนมีนสำนางจังขยมก็สบายจัดนะเปิ้ลนะจาให้โกนโกนมีนอารมณ์มาได้โกนเคยหมักบ้านเลยให้จังบ่สบายจัดเธอมาโกนอ๋อคนลูกตาลูกยายโกนสบายจัดได้ไหมกันเนะจ้าดังไงฮะแล้วตาสำเนสำนาจมวยอมติเรื่องโกนเรียนโซตาสกนี้ตกลอยนะกันนะตาเลยคนไอ้มาใจไอ้มาอวดลูกตาลูกยายมาคนมาการสะเพรมาเยอะสะเพรเยอะบิดเยอะมาอ่านในอมสนับให้โกนใส่บองมาเธอไอ้คลาโกนมาอ่านเอาโกนบองเมื่อโกนบองชมวยเมื่อสัวสันโกนใส่บองชมวยก่อนเปิ้ลมัวจันดาอายุมานให้จันดาอายุเปิ้ลชนามนะก่อนเนาะให้โกนเรียนหน้าตีมานหน้าตีปีจะเรียนหน้าตีปีไอหน้าตีปีคอให้ไงนะโจยินเว้นก็ไงเกียนั่งเหรออ๋อไงเกียนั่งคนไอโจยินเว้นไงสลากิบมาแล้วแกมาเป็นไงที่ตาคงมาเห็นมาไงมาไงขนมมาตัดจะเห็นมาไงอ๋อจังเนาะอ๋อจังมีในทางขนมมาตัดมาเห็นมาไงจังเตอเอาเธอกิจการเตะเตอจังมีในทางมาตัดจูบเนียงไงกี้อ่ะจ้าแต่ไงกี้แต่มาไงนั่งให้เนาะอ๋อให้เมื่อเราเตอเรียนเตอโซนนั่งเนี่ยครูดักกิจการงี้ไอ้คลาไอ้โกนกิจการเตะเลยให้เมื่อเราตั้งปีเยอะใบเขี้ยประมาณคายนังเมาการศึกษาดอกบกโกนนังการอันดอนนาเฮ้ยเมื่อช่วยปรับอมติเมื่อเอาลูกตาลูกใหญ่บานดังนะโกนนะรูทาปีมวยไงเตอมวยไงโกนขัดคอมเรียนเหมือนจังไงให้เราบกโกนขัดคอมเรียนอมจังสัวทาตาการแจดังดอกบกโกนนังอย่างนาเราโกนปรับอมติหมักแจไอคลายแจดอกไหลนังไงโอ้เมื่อเลยอ่านอมสนับเมื่อก่อนอุ้ยหลุนนะในนี่เนี่ยครูในนี่เนี่ยครูบรรยินบรรยินเมรินเพียรสาขมาก็ปรับเสือเอาเสือแตงอบักสิวพื้นอ่างเมรินทีตาบักกาตาเพราะสิวพื้นมันขนสอบอันนี้ทีตาตาอ้ายกำปั้นเราเอาไว้มักทีตาขยำกำปองเราสิพังบอกปุ่มเพียสักไม้เกเมนอันทีตาเตนะโกนะทีดาทีดาจ้าอันทีดานะทีดาจ้าเราจับดามประตอมานี่ขยำมานี่ตาอันตุกเวียนนึกไอ้นาทีดาฉลาดขยำตุกเวียนนึกน้องกาตาตาอันเมียนขึ้นเวียเตมานี่เตะยังมันขึ้นดีเตะ
anh râu nấc mơ ta anh tục viên nữ ai nà ôi an lặng nạch trở lại mong nó จ่าสมแต่สาวนี่คือขมวยเติบแต่เรียนบานหนักตีปีให้อันนี้สะเพิ่งหนักตีมันก็จ่าหนักตีปีโกนเห็นบานปนนี่เขาทาภาษาหน้าไอโกนแจกหางมกมกนี่แจกก็แจกอันนี้แจกเหรอโอ้ยแจกเตี้ยโอ้เมื่อเราเบอร์แจกอันอมสักมกตีมาก็โอ้ยโกนนี่แจกดอลเลยมีสัตว์ภาษามวยช่อจำจะไกรเนิ่มหมดบินเป็นนู่มีนត្រីចង្វាមួយបាន2មុខវាក្រសាគិតថាវាត្រីចង្វានេះទូចណាស់ស៊ីក៏មិនឆ្អែតដែររុំចាំត្រីធំធំចាប់ស៊ីមួយតែមួយពីរឆ្អែតតែម្ដងត្រីចង្វាក៏ហែបាត់ទៅបន្តិចមកមានកូនត្រីចង្វាមានកូនត្រីក្រាញ់មួយហែមកទៀតវានៅតែមិនចឹកស៊ីក្រោយមកក្រោយមកក៏មានកូនត្រីទក់មួយហែមកទៀតក្រសាកត់ទៀតទាំងតាំងពីព្រឹកដល់ប្រលប់ក្រសារករុំចាំក្រៃធំធំមិនឃើញសោះក្រសាវរកក្រំនឹងវិញទាំងក្តីស្រែកឃ្លៀងអូយចេះអានណាកូនហើយកូនហើយឥឡូវចេះអានទាំងអស់មែនកូនមកខាងហ្នឹងកូនឯងចេះទាំងអស់ហ៎ឥឡូវបើចេះទាំងអស់អ៊ំបើកណាកូនណាកូនឯងអ៊ំចុចឲ្យកូនឯងអានណាកូនឯងត្រូវអានអាហ្នឹងណាហើយចាំមើលអ៊ំចុចឲ្យកូនឯងអានអីកូនឯងនេះតាអត់តាមបរៀនទេអត់តាមបរៀនទេអញ្ចឹងអឺតាយើងបើកមិនតាយើងដល់ណាមើលបើកឲ្យអ៊ំមើលតាអញ្ចឹងកូនឯងអត់ទាន់បានទៅសាលាទេនេះចេះពីតាកូនណាអូអញ្ចឹងកូនឯងចេះទាំងអស់ហ្នឹងសុទ្ធតែចេះពីតាទេអញ្ចឹងឯងកូនណាអត់ទាន់បានទៅរៀននៅសាលាឯណោះចាឯណាចេះអាណាទៀតមើលចេះអាហ្នឹងទៀតមកអានកងោចង្កោញោចង្ចោណោចង្តោណោចង្តោអង្គក្រងបងក្រាបសង្គ្រាមបងគ្រប់កញ្ច្រែងចាកញ្ក្របដង្ក្រៃកញ្ក្រៃជ្រូកអញ្ច្រាស់អញ្ច្រើកញ្ជ្រូកចាកញ្រូងបន់ជ្រាបកញ្ក្របអញ្ក្រៃកញ្ក្រៃអញ្ក្រៃចាអញ្ក្រីចាទុនរៀនចាចង្គ្រាចាក្រៃកាន់ក្របចាតុនកំគ្រៀងខែកចាកំក្រៃសម័យចាក្រៃកន្ត្រងប្រេងអូហូយល្អណាស់ឆ្លាតមែនតើគេយកកុមារទៅចាក់ថ្នាំបង្ការជំងឺកញ្ជ្រឹលតាំងត្រាកាប់ចិញ្ច្រាំដើមទុនគ្រាខែទុកធ្វើជីកាន់ជ្រោងអង្គ្រប់ទំសាយនៅក្រោមដើមអង្គទុំចាតោះទៀតក្រៃក្រៃអង្គ្រប់ហើយដេញក្រៃកាន់កំពែងនឹងក្រៃកញ្ជ្រូកអូខេអូហូយបកាយមែនទែនកូនស្រីឥឡូវបន្ទាប់ពីបងស្រីគាត់អានហើយឥឡូវមកដល់ប្អូនស្រីម្ដងឥឡូវចង់ដឹងមើលថាតើប្អូនស្រីចាគាត់ចេះអានអីខ្លះមើលកូនអានមើលចេះអានអីខ្លះហ៎អីអំស្អំស្អំស្អាត
SOS อ๋อโอ้โหเจ๊กอคอได้ก็หากอคอพอกูกูมึงเพิ่นหาแล้วจูจูมิวนาทาลูโทนาตาทาตูโทโนบาพาโปโพโมโยโรโวโลนะโลซอโลโลโวซาละอ่ะนั่งหายแล้วการจำแนกบานตีไทยนะคุณนะให้เมื่อก่อนใส่บ้องแจ็คสกมีปีอ่ะก่อนแจ็คเมื่อหนักเป็นปีดิเมื่อก่อนโอ้แจ็คตั้งปีเนี้ยอ่ะโอ้แล้วสกมาก่อนตักสกเคยทาโกนสกนีปฏิชลาดชลาดนะโกนนะให้คำเรียนนะโกนนะบองเอาเกิดเข้าตาบันติ่งไอ้เต้เจิงควานจุ้ยปะไทยมาขี้เต้แล้วขออินเต้เนี่ยจำเจียงนั่งนะโกนนะโอ้โหใบมึงร้องก็จะน่าแจ๊ดได้เมย์ใบแจ๊ดได้แจ๊ดอัพแจ๊ดสตอร์ได้เมื่อแล้วส่งเมย์ใบได้นะอุ้ยโกนนี่วอยเห็นตำหนักปีปีแจ๊ดมากระโกงมาส่งเมย์ใบได้เหมือนกันมั้งโอ้ยกูอ้อยสลายนะกูนสลายยายบ่อมในจัดดังเวงอมดังสบายจัดปนาเต้เคยกูนไอ้ตั้งปีนะคอมปรังเรียนนะมันจังกูนไอ้คอมปรังเรียนมันโตนะกูนเปิ้ลนะให้เมื่อกูนเปิ้ลชูไอ้กูนเปิ้ลชูสักจันดีสักจันดีอายุมันกูนเปิ้ลอายุบุญชนามเนาะโอ้โหจังกูนไอ้คอมเรียนเตียนนะกูนนะจ้าย้ำไปจะไอ้คอมเรียนนะบัดตะกอนมันตอนบานตอนไงโจสลายเรียนกระดอยปันใต้มาตัดก็เรียนบ้านมาลองนะคนเนาะคำปรังเกรบจมในปีเชียปีลูกตาลูกยัยนะคนนะจ้าเลยนี่ประตัวปีบานประโกตักประจูนแต่ดอลโอนสไลสกนี้ให้กับบานสำเนสำนาเฉียงมวยมวยสไลจังปีจ้าเคยทาคนเองจังปีลูกตาลูกยัยตามตามองนะคนนะเอาโกนจังปีคำเรียนมันโตนะคนนะจังจับปีไงนั่งโตเต้าคนเองคำเรียนเตี้ยใจโลลูกตาลูกยัยเพ้ออย่างนัดนั่งสลันโกนลูกตาลูกยายพอดอตักประจูนโกนเตี้ยดูนึกให้จูนดอหมักโกนเตี้ยนะคนนะจังคนไอ้ตั้งปีเตยทำเรียนนะคนนะจ้าอะไรนี่จูมุกโยมเอาโอนใส่สกนี้ก็โดยจิกมวยตั้งปีจ้าพอทรงประสัทธิโปรเจจูนตะดอองปรอกตั้งกำเลี้ยนังอมใส่ตายสุล้างรวมจีมวยเนี่ยโกนใจจีสับราจนคล้ายรวมในตีกรงลอสแอนเจลิสรอดแคลิฟอร์เนียสหรัฐอเมริกาโซมอยพอบอนได้องค์พระองค์ศรีพร้อมแต่งโกนบานเพื่อจังพัวกอดแนกซอกในออกแนกซ้ายโซมอยเตวดาตามใบใบไทยดักซาพร้อมตัวซาองค์พระองค์ศรีโซมอยจูบตะมีนกับเอาจูบกรอจูบใต้นุ่นออกกับเอาจูบนุ่นอัตระเทียบพิเศษโซมอยองค์พระองค์ศรีเมียนสกปรีบอ้อสกปรีบมอมูนอายุยืนยูเชี่ยมลบดอโกนใจมันทาชีพในคือกระเชียดน้ำโซมเอาสกปรีบแต่งจัดแต่งกายสกปรีบระบาอมแต่งออกเนียโซมเอาเลียนสกปรีบมอม้วนสกปรีบออกกรุเตกรุเดลีหายขย่มก็โซมจูนโปดอลอมพระอมสไรจ่าโซมเอาจูบในสมบัติใบคือสมบัติมนุษย์สมบัติเตวนะสมบัติออกจ่าสมบัติเรียงดีเปลี่ยนมันทาชีพในคือกระเชียดน้ำโซมเอากล้องครูซาระบาอมแต่งออกจูบในกระปุกกระชอประสังกรุกรุกีดให้เขียงผสมจุนปออมพระอมใสรมแตงโกนจ่าโซมอ่อยเมียนสำหรับการตัดนี้เจียงไว้ยังบองเรียนสนานอ่อนนะให้ขมวยขมวยอมจมเรียบเรียนนะความเรียนประตอนะสังคำทาอมเมามาดองตีสกุนไอหนึ่งแจ๊กจานจีนลีนาโกนนะเลยโอ้ยโกนบองอ่ะเรียนประกายนะให้โกนปืนเนี่ยก็เรียนประกายได้แล้วนั่งการเฉลนะนะโกนนะเคยหาแจ๊กสูตรเมเลแจ๊กไอ้นะโอ้ยเลยสตอร์แมนเตนจ่ากวาดเติมเรียนมาหนักตีปี
หน้าตีมวยมันตายไว้สักจ้าคือกดแจ๊กจะทำแต่ซาตายหลุดตาบอกก่อนจ้าบานบังเรียนเอาใจบัดมาได้ทีมันเจ๋งโซจ้าบานโกนเมาส์บานหลุดตาหลุดเย่บังเรียนโซจังเต้กดกับคองปรังเรียนตาหลุดตาหลุดเย่จ้าเอาจมแดดดังกอดน้องก็เจ๊กแต่หลุดหลอกตัวมุกหลุดหลอกตัวมุกขยมก็จองฟิวเลียวดอกบองโอนจ้าอ๋อจ้าได้ปกปงแต่ตัวสนาบิดโอบอกขยมที่พิเศษน้องจ้าโซนเมตาช่วยบังเรียนโกนใจเลยไอ้เตะผมเอากวาดผลิตอสอสอบปวดหามาเจ้าโควิดนี่คือสลาเกอบานเรียนโซนอ่ะให้บองโอนเนี่ยสอบเนี่ยออกเนี่ยสาวบองโอนเรียนจุ่มแดงเชียร์คุณไอ้จ้าบองโอนก็ใจจุ่มเล็กในจุ่มแดงเชียร์บองโอนบองโอนเรียนจ้าช่วยบังเรียนดอกมุ้ยมุ้ยโตโตจ้าได้ในจุ่มบนลวนเจิ้งจ้าเอากวาดบานเจ็ดดังปีสมัครบองโอนกรุ๊ปเมียพองส่งออกคุ้นส่งจงเรียบเรียบบ๊ายบาย